డాక్టర్ గారు, మా అమ్మగారి వయసు 63 సంవత్సరాలు. తాను చాలా కాలంగా తీవ్రమైన దగ్గుతో బాధపడుతుంది. 6 నెలల క్రితం ఆసుపత్రిలో చేర్పించాము. డాక్టర్లు 2 నెలల పాటు ఓటూ థెరపీ మరియు బిపాప్ అందించారు. తర్వాత కొన్ని నెలలు బాగానే ఉన్నారు. ఈ మధ్య కొన్ని రోజులుగా మళ్లీ కఫంతో పాటు తీవ్రమైన దగ్గు మొదలైంది. ఆమె షుగర్ లెవెల్స్ అదుపులోనే ఉన్నాయి. ప్రస్తుతం కాన్సంట్రేటర్ మిషన్ ద్వారా ఆక్సిజన్ ఇస్తున్నాం. మా అమ్మగారికి ఉన్న సమస్య ఏమిటి? ఇప్పుడు మేము ఇంకా ఎలాంటి చికిత్స ఇప్పించాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఇప్పుడు ఆక్సిజన్ కాన్సంట్రేటర్ అవసరం పడింది అన్నట్టయితే మీకు క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్, టైప్ 2 రెస్పిరేటరీ ఫెయిలియర్ అనేదన్నా ఉండొచ్చు, లేదంటే ఇంటర్స్టిషియల్ లంగ్ డిసీజ్ అనే ప్రాబ్లం ఉన్నా సరే ఆక్సిజన్ రిక్వైర్మెంట్ ఎక్కువ అవుతూ ఉంటుందన్నమాట. ఈ రెండూ కాకుండా చిన్నతనంలో ఎప్పుడన్నా ట్యూబర్క్యులోసిస్ రావటము, లేదంటే నిమోనియా, సివియర్ నిమోనియా రావటం జరిగినట్టయితే రేర్గా లంగ్ డిస్ట్రక్షన్ అనేది జరుగుతుందన్నమాట. సో ఈ లంగ్ డిస్ట్రక్షన్ అయినప్పుడు ఆక్సిజన్ క్యారింగ్ కెపాసిటీ ఊపిరితిత్తుల్లో తగ్గిపోతుంది. ఇది తగ్గటం వల్ల ఆక్సిజన్ కాన్సంట్రేటర్ పెట్టుకుని డే టైము బైపాప్ ఆక్సిజన్ రెండూ పెట్టుకున్నట్టయితే వారికి ఆక్సిజన్ సరిగ్గా అందుతుందన్నమాట. సో ఎందుకు వచ్చింది, మీ అమ్మగారికి ఈ ప్రాబ్లం ఎందుకు స్టార్ట్ అయింది అనేది తెలుసుకోవాలంటే సిటీ స్కాన్ అనేది ఒక్కసారి చేసినట్టయితే లంగ్ ఆర్కిటెక్చర్ ఎలా ఉన్నది అనేది తెలుసుకుంటాం అన్నమాట. తెలిసిన తర్వాత దానికి తగిన చికిత్స చేసినట్టయితే మెల్లిగా ఇంప్రూవ్మెంట్ అన్నా కనిపించవచ్చు, లేదంటే ఫర్దర్ డ్యామేజ్ జరగకుండా అన్న ట్రీట్మెంట్ ఇచ్చే ఛాన్సెస్ ఉంటాయి.